އާދެ، މިދިޔަ ފެބްރުއަރީ ހަވަނަ ދުވަހާ ހަތްވަނަ ދުވަހު ދެބޭފުޅުން އެ ދުވަހު ހިނގާދިޔަ ހާދިސާތަކުގަ އަދާކުރެއްވި ދައުރާ ހިއްސާކުރެއްވި ކަންތައްތަކަކީ ކޮބައިތޯ މަގާމުގެ ހައިސިއްޔަތުން؟ އާދެ، އަޅުގަނޑު އޭރު އެވަގުތު ހުރީ އެމްއެންޑީއެފް މާލޭ އޭރިއާ ކޮމާންޑަރަކަށް. އަދި ހަވަނަ ދުވަހާ ހަތްވަނަ ދުވަހުގަ އަދި އެ ކުރިން އެ ހަފްތާ ތެރޭގަ ވެސް އެ ހިނގި ކަންތައްތަކުގަ ފުލުހުންނަށް އެހީތެރިވުމަށްޓަކާ އެ ހިންގުނު އޮޕަރޭޝަން ކޮމާންޑަރަކަށް ވެސް ހުރީ އަޅުގަނޑު. މި އަޅުގަނޑު މި އެދުވަހު ހުރީ އެސްޕީޖީގެ ކޮމާންޑިން އޮފިސަރގެ އެހީތެރިއެއްގެ މަގާމުގަ. އަދި އޭގެ އިތުރުން އެސްޕީޖީގެ ސެކިއުރިޓީ ކޯޑިނޭޓަރގެ ހައިސިއްޔަތުން ވެސް މަސައްކަތް ކުރަމުން ގެންދިޔައީ އަޅުގަނޑު. އާދެ، އެދުވަހުގެ ހާދިސާއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރީގެ ރައީސް ނަޝީދު ދާދިފަހުން ސިލޯނަށް ވަޑައިގަތުމަށް ފަހުގަ ބޭރުގެ ފަރާތްތަކާ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވެފަވޭ، އެދުވަހުގެ އެ ހާދިސާގަ 18 ގަޑިއިރު ވަންދެން ސިފައިންގެ ބެލުމުގެ ދަށުގަ ރަހީނުވެފަ ވާ ކަމަށް. މީ ކިހާވަރެއްގެ ހަގީގަތެއް އެކުލެވޭ ވާހަކައެއްތޯ؟ އެމަނިކުފާނު އެހެން ވިދާޅުވިތޯ؟ 18 ގަޑިއިރު ރަހީނު ކުރެވިފަ ހުރި ކަމަށް ވިދާޅުވިތޯ އެމަނިކުފާނު؟ އަޅުގަނޑަށް ހީވަނީ ތީގަ މި ވަރަށް ބޮޑު އޮޅުމެއް އެބަ އުޅޭ. އެއީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ސިފައިންގެ ވަޑައިގެންނެވީ އެރޭ ހަވަނަ ދުވަހުގެ، ހަތްވަނަ ދުވަހުގެ ފަތިހު، ހަތްވަނަ ދުވަހުގެ ފަތިހު 4 ގަޑި 15 އެހާކަން ހާއިރު. ވަޑައިގެންފަ ސިފައިން ގޭގަ ހަމަ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑަށްވެސް އަދި އޭރުގެ ޑިފެންސް މިނިސްޓަރވެސް އޭރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސަސް އެމަނިކުފާނު އަމުރުފުޅު ކުރައްވާ އެމަނިކުފާނުގެ ކޮންޓްރޯލް ދަށުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ. ގޮސް އެދުވަހު އެމަނިކުފާނު އިސްތިއުފާ ދެއްވުމަށް ނިންމެވި ހިނދު، އިސްތިއުފާ ދެއްވުމަށް ރައީސް އޮފީހަށް ވަޑައިގަންނަވަން ދެން. ރައީސް އޮފީހަށް ވަޑައިގަންނަވަން ނުކުމެވަޑައިގަތީވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވެވުނު އެންމެ ހަމަ ރަނގަޅަކަށް އެބޭފުޅާއަށް ދޭންޖެހޭ ހުރިހާ ސަލާމަތީ ހަމަ ޚިދުމަތްތަކެއް ދީގެން. ދެން 4 ގަޑި 15 އެހާކަށް ވަޑައިގެންފަ އެމަނިކުފާނު ސީދާ ސިފައިންނާސް ވަރަށް ގިނަ ފަހަރު ބައްދަލުވެސް ކުރެއްވި. އަދި އޭގެ އިތުރުން 6 ގަޑި 15 އެހާކަށް ހާއިރު ބޭރަށް ނުކުމެވަޑައި އޭރުގެ އެތަނަށް އެއްވެފަ ތިބި ފުލުހުންނާވެސް ބައްދަލު ކުރައްވަން މަސައްކަތް ކުރެއްވި ހިނދު، އޭރު އެސްޕީޖީގެ އެންމެ އިސް މީހެއްގެ ހައިސިއްޔަތުން އެތާ އެތެރޭ މަސައްކަތް ކުރެއްވި މޭޖަރ ފައިސަލް ވެސް އެކަމާ ކުޑަކޮށް ދަންނަވަން ވެސް ދެންނެވި. ފައިސަލް އެ ވާހަކަ ވިދާޅުވެ މިނުތޯ އެކަމާ ބެހޭގޮތުން އެވަގުތު ހިނގި ގޮތް؟ މި އެންމެ ފުރަތަމަ މި ނުކުމެވަޑައިގަންނަވަން މަސައްކަތް ކުރީމަ އަޅުގަނޑު ދެންނެވި މި ނުކުމެވަޑައި ނުވެ މަޑުކޮށްލައްވަދެއްވުމަށް. ދެން މި އޭގެ ފަހުން އަނެއްކާވެސް ބައިގަޑިއެއްހާއިރު ފަހުން މި 6 ގަޑި 30 އެހާކަށް ހާއިރު ނުކުމެވަޑައިގެން ޕޮލިހުންނާ ބައްދަލު ކުރެއްވި. ދެން މި ދެވަނަ ފަހަރަށް މަސައްކަތް ކުރެއްވީމަ ދެން އަޅުގަނޑުމެން މި ފުރިހަމަ ސެކިއުރިޓީއާ އެއްކޮށް މި އިތުރު އަނެއް ޔުނިފޯމް ސިފައިންނާ ވެސް އެއްކޮށް މި ޕޮލިހުންނާ ބައްދަލު ކުރުމަށްޓަކާ އެމަނިކުފާނު ޖުމްހޫރީ މައިދާނަށް ގެންދިޔައީ. އެހެންވީމަ، މި އަޅުގަނޑަށް ހީވަނީ އަނެއް މީގަ ވަރަށް ބޮޑު އޮޅުންތަކެއް އެބަ އުޅޭހެން، އެމަނިކުފާނު 18 ގަޑިއިރު ވަންދެން ސިފައިންގެ ހައްޔަރުވުމެއްގެ ދަށުގަ އެއީ ރަނގަޅު ވާހަކައެއް ނޫން. އެއީ ކޮންމެސް އޮޅުންތަކެއް މީގަ މި އުޅެނީ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދެންނެވީ އެކަން ހިނގާދިޔަ ގޮތުގެ ވާހަކަ. ސިފައިން ގޭގަ އެމަނިކުފާނު މަސައްކަތް ކުރެއްވީ ހަމަ ސިފައިންގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެންމެންނަށް ހަމަ އެމަނިކުފާނުގެ އަމުރުފުޅު ހިނގާ ގޮތަށް މަސައްކަތް ކުރީ. އަޅުގަނޑުމެން، އަޅުގަނޑު ގައިމުވެސް އެވަގުތު ކޮމާންޑަރަކަށް ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެމަނިކުފާނުގެ އަމުރު ހިނގި ގައިމުވެސް. އިނގޭތޯ؟ އެމަނިކުފާނު އިސްތިއުފާ ދެއްވުމަށް ނިންމެވި ހިނދާ ޖެހެންދެން ވެސް. އާދެ، އެދުވަހުގެ ހާދިސާގަ ކަންތައް ހިނގި ގޮތުން ބައެއް ފަހަރަށް ވާހަކަ ދެކެވޭ ގޮތުން އެ ކަންތައްތައް ހިނގާދިޔަ ވަގުތުތަކާ ގަޑިތައް ވެސް ކޮންމެސް ވަރަކަށް އެބަ އޮޅުން އަރައިގެން ދޭ. ކޮންކޮން ގޮތަކަށްތޯ އެދުވަހުގެ ހާދިސާގެ އިސްތިއުފާ ދެއްވި ގަޑިއާ އަދި ރައީސް އޮފީހަށް ވަޑައިގެންނެވި ވަގުތުގެ ކަންތައް ވިދާޅުވެދެއްވާނެތޯ؟ އާދެ، އަޅުގަނޑަކަށް އެ ގަޑިތަކެއް މާބޮޑަކަށް ނޯޅޭ. އެއީ އަޅުގަނޑު އެކަމުގެ ތެރޭގަ އުޅުނު މީހަކަށް ވާތީ. އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން 4 ގަޑި 15 އެހާކަން ހާއިރު މުލިއާގެން އެމްއެންޑީއެފަށް ވަޑައިގަތީ. ދެން އެމްއެންޑީއެފްގެ ހުންނެވުމުގަ ބޭރަށް ފުލުހުންނާ، ބޭރުގެ އޭރު ތިބި ފުލުހުންނާ ބައްދަލު ކުރެއްވުމަށް 6 ގަޑި 15 އެހާކަށް ހާއިރު ނުކުމެވަޑައިގަތީ. ދެން އެތެރެ ވެދެވަޑައިގެންފަ، ދެން ސިފައިން ގޭގަ ހަމަ ސިފައިންނާވެސް އެ ގަޑި ގަޑީގަ ބައްދަލު ކުރެއްވި. ދެން އިސްތިއުފާ ދެއްވުމަށް އެމަނިކުފާނު ނިންމެވި ހިނދު، ރައީސް އޮފީހަށް ވަޑައިގަތުމަށް އެމަނިކުފާނު ބޭނުންފުޅު ވީމަ، ހަމަ އެސްޕީޖީގެ ޕްރޮޓެކްޝަނާ އެއްކޮށް، މޭޖަރ ފައިސަލްގެ ވެސް ބެއްލެވުމުގެ ދަށުން 12 ގަޑި 45 އެހާކަށް ހާއިރު، 12 ގަޑި 45އާ 1އާ ދޭތެރޭގަ ބަންޑާރަ ކޮޓަރިން ނުކުމެވަޑައިގެން ރައީސް އޮފީހަށް ވަޑައިގަތީ. ދެން އޭގެ ފަހުން އިސްތިއުފާ ދެއްވުމަށް ފަހު، ރައީސް އޮފީހުން ވަޑައިގަތީ މުލިއާގެއަށް. މުލިއާގެން ދެން މުލިއާގޭގަ ހިނދުކޮޅަކު މަޑުކޮށްލައްވާފަ ދެން އަޅުގަނޑު އެބަ ފައިސަލް ދަންނަވާލާނަން ރަނގަޅަށް ސާފުކޮށްދެއްވާށޭ. ފައިސަލް އެބަ މުލިއާގެއިން ފެށިގެން ދެން ހިނގި ކަންތައްތަކުގެ ގަޑިތައް ފައިސަލަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. މި ރައީސް އޮފީހުން މުލިއާގެއަށް ވަޑައިގަތީ ގާތްގަނޑަކަށް 2 ގަޑި ބައި އެހާކަން ހާއިރު. ދެން މި މުލިއާގެއަށް ވަޑައިގަތުމަށް ފަހު، މުލިއާގޭގަ ހަމަ މި އޭރުގެ ރައީސް ހުންނެވީ އާއިލާޔާ އެއްކޮށް. ދެން އޭރު ވިދާޅުވި މި ކުޑަކޮށް ތިމަންނަ އަނެއް އަރާމް ކޮށްލައްވާފަ އެއަށް ފަހު ބޭނުންފުޅުވަނީ އަނެއް ކެނެރީގެ ވަޑައިގަންނަވަން. ދެން މި މުލިއާ ގޭގަ ގާތްގަނޑަކަށް ހަވީރު 5 ގަޑި ބައިހާއިރު ވަންދެން ހުންނެވި. ދެން މުލިއާގެއިން ކެނެރީގެ ވަޑައިގަންނަވަން އެ ހުރިހާ އިންތިޒާމެއް ވެސް ހަމަޖެއްސީ ސީދާ އަޅުގަނޑު ބެލެނިދަރުން. ދެން އަޅުގަނޑު މި އެބޭފުޅާ މުލިއާގެއިން ކެނެރީގެ އަނެއް ވަޑައިގަތުމަށްޓަކާ އަޅުގަނޑު އަރިހުގަ ދިޔައިން. ދެން ވަގުތު ވެސް ހަމަ ގޭގަ، މުލިއާ ގޭގަ މި ބޭފުޅުން ވެސް އުޅުއްވާ. ދެން އަޅުގަނޑުމެން މި އެ ވަގުތު ހަމަ ކާރެއްގަ އެ ބޭފުޅާ މި ކެނެރީ ގެއަށް ގެންގޮސްދިނީ. ދެން އަޅުގަނޑަށް އޭރު ކެނެރީ ގެއިން ރައީސް ނަޝީދު ވަޑައިގެންނެވިއިރުގަ ގޭގަ އޭރު ތިއްބެވީ ހަމައެކަނި މި އެމަނިކުފާނުގެ އާއިލާގެ ބޭފުޅުން އެކަނި. ހަމަ އަޅުގަނޑު ހަމަ އެއާއެކީގަ އަހާލާ ހިތްވޭ އެ ދުވަހުގެ ހާދިސާގަ ގޭތެރޭގަ، މުލިއާ ގޭތެރޭގަ ހިނގާދިޔަ ކަންތައްތަކުގެ ވާހަކަ ދެއްކެވީމަ ކޮންމެސް ވަރަކަށް އެ ދުވަހު ރައީސް ނަޝީދު ސިލޯނުގަ ދެއްކި ވާހަކަފުޅުގަ ވިދާޅުވެފަވޭ، އެ ހުންނެވި ހުރުމުގަ ހުންނެވުމަށް ފަހުގަ ރަހީނު ކޮށްގެން އެ ސިފައިން ގެންގުޅުމަށް ފަހުގަ އެ ބޭފުޅާއަށް ވަފާތެރި ސިފައިންތަކެއް އެ ބޭފުޅާ ގެއަށް ގެންދިޔަ ކަމަށް. މީ ކިހާވަރެއްގެ ހަގީގަތެއް؟ މި އެއްވެސް ހާލެއްގަ މި އަޅުގަނޑު ނުދެކެން އެ ބޭފުޅާ ރަހީނު ކޮށްފަ އެއްވެސް ވަގުތެއްގަ ހުރި ކަމަކަށް އިނގޭތޯ. އެއީ ފުރަތަމަ ރޭ ފަތިހު މި މުލިއާ ގެއިން ސިފައިންގެ ވަޑައިގަތީ ވެސް މި އަޅުގަނޑުމެން ބެލެނިދަރުން. ސީދާ އަޅުގަނޑަށް ގުޅުއްވާފަ ވިދާޅުވީ އަޅުގަނޑު އެ ބޭފުޅާ ބަލާ ސިފައިން މި މުލިއާގެ ދިޔަ. ދެން އޭގެ ފަހު ސިފައިންގެ ތެރޭގަ އުޅުއްވިއިރުގަ ވެސް ހަމަ ސިފައިންގެ ތެރޭގަ ނުކުމެވަޑައިގެން މި އަނެއް ތަންތާ ހިންގަވާ ވެސް އުޅުއްވި އެތެރޭގަ ބައެއް ސިފައިންނާ ބައްދަލު ކުރައްވާ މި ކަންތައްތައް ވެސް ކުރެއްވި. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަށް ނުދެކެން ސިފައިންގެ ތެރޭގަ ވެސް ރަހީނު ކޮށްފަ އެ ބޭފުޅާ އެއްވެސް ވަގުތަކު ހުންނެވި ކަމަކަށް. ހަމަ އެ ކަމަށް އެއްޗެއް އެޑްކޮށްލައްވަން އިބްރާހިމް ދީދީ ބޭނުންފުޅުވޭތޯ؟ އާދެ، ރަހީން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިނގޭތޯ މި އަނެއް ރައީސް ނަޝީދު އެހެން ރަހީން ކުރެއްވިއޭ ވިދާޅުވާން ޖެހޭނެ އެއްވެސް ސަބަބެއް މީގަ އޮތްހެން. ވަރަށް ބޮޑު އޮޅުންތަކެއް މީގަ އެބައުޅޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ އަޅުގަނޑު އެ ވަގުތު ކުރީވެސް ދެންނެވިހެން މާލޭ އޭރިއާ ކޮމާންޑަރގެ ހައިސިއްޔަތުން އަދި އޭރު ހިނގަމުންދިޔަ އޮޕަރޭޝަން ކޮމާންޑަރގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑަށް ސީދާ ވަރަށް ގިނަ އަމުރުތަކެއް ކުރެއްވި އިނގޭތޯ. އަޅުގަނޑު އެމަނިކުފާނުގެ ހަމަ އަމުރުފުޅު ދަށުގަ މަސައްކަތް ކުރަމުން ގެންދިޔައީ. އެ ކުރީ ރޭގަޔާ އަދި އެ ދުވަހު ހެނދުނާ އެމަނިކުފާނު ސިފައިންގެ ހަމަ ނުކުމެވަޑައިގަންނަވަންދެން. ދެން މީގަ ވާގޮތަކީ ވަރަށް ގިނަ އޮޅުންތަކެއް ހަގީގަތުގަ އެބައުޅޭ. އަޅުގަނޑު ކޮމާންޑަރަކަށް ހުރެގެން އަޅުގަނޑު މަސައްކަތް ކުރިއިރު، ބައެއް ފަހަރަށް އަޅުގަނޑު އަނެއް ޕޮލިޓިކަލް ކޮމާންޑަށް މަސައްކަތް ކުރަން ޖެހޭއިރު ކުރަން ޖެހޭނީ ދިވެހި ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވެސް ވަރަށް ބޮޑަށް ވިސްނައިގެން. އެއީ ޕޮލިޓިކަލް ބޭފުޅުން ވިދާޅުވާނެ ބައެއް ފަހަރަށް ހަމަ އެހެން ކަމެއް ކުރާށޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސިފައިން މަސައްކަތް ކުރަން ޖެހޭނީ އެކަމެއް ކުރުމުން އެއިން ނުކުންނަ ނަތީޖާ އަދި އެވަރު ގޯސްވެއްޖެ ކަމަށް އޭގެ ހަގީގީ ގެއްލުން ވާނީ ދިވެހި ގައުމަށާ އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނަށް. އެހެން އެ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން އަނެއް މިލިޓަރީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު އަޅުގަނޑުމެން ލެވެލްގެ މީހުން ވިސްނަން ޖެހޭނެ. މުޅި ގައުމާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އެހެންވީމަ، މީގަ ހުރިހާ ބޭފުޅުން ވެސް ދެކެވަޑައިގަންނަވަން ޖެހޭނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެވަގުތު އަޅުގަނޑު ނެގި ޑިސިޝަންތައް ނަގާފަ ހުންނާނީ ވަކި ބޭފުޅަކަށް ނޫނީ ވަކި ފަރުދަކަށް ވުރެ ބޮޑަށް މުޅި ގައުމުގެ މަސްލަހަތަށްޓަކާ ވިސްނައިގެން ކަން. އެގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރީ. އެހެންނަމަވެސް، އެ ހުރިހާ ކަމެއް ކުރަމުން ދިޔައިރުވެސް އަޅުގަނޑު ބެލިން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަމަ ވަފާތެރިކަމާއެއްކޮށް، އިޚްލާޞްތެރިކަމާއެއްކޮށް މަސައްކަތްކޮށް، އެމަނިކުފާނުގެ ރައްކާތެރިކަމަށް ވެސް ވިސްނައިގެން. އެހެންވީމަ ސިފައިންގެއިން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެމްއެންޑީއެފްގެ އެތެރެއިން އެބޭފުޅާއަކަށް އެއްވެސް ނުރައްކަލެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. ސަބަބަކީ ހަމަ އެބޭފުޅާ ބޭނުންފުޅު ތާކަށް އެތެރޭގަ ހިންގަވާ، ބޭނުންފުޅު ސިފައިންނާ ބައްދަލު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާ ހައްދަވަމުން ގެންދެވި. އެ ވަގުތުވެސް އެސްޕީޖީގެ ފަރާތުން އެބޭފުޅާ ކަނޑައެޅިފައިވާ ސީޕީ ޓީމް، ކްލޯސް ޕްރޮޓެކްޝަން ޓީމް ވެސް ހަމަ އެބޭފުޅާ އެއްކޮށް އަބަދުވެސް މަސައްކަތް ކުރެއްވި، އެބޭފުޅާގެ ހަމަ ހަށިފާރަވެރިން ގޮތުގަ. އެހެންވީމަ، އެކަހަލަ އެއްވެސް ކަމެއް ހިނގާފަ އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ނިންމާލަމުން ދެން އެއްވެސް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންފުޅުވޭތޯ؟ ނޯ. އަޅުގަނޑު ދަންނަވާނީ މި އަނެއް ސްޕެޝަލް ޕްރޮޓެކްޝަން ގްރޫޕަކީ މި ރައީސްގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށްޓަކާ މި އެންމެ އިސް ދައުރެއް އަދާކުރާ ފަރާތް. އަޅުގަނޑުމެން މި އެބޭފުޅާ ސިފައިންގޭގެ ހުންނެވި ވަގުތުގަ އޭގެ ފަހުން ވެސް ކެނެރީގެއާ ހިސާބު، ކެނެރީގެއާ އެބޭފުޅާގެ އާއިލާއާ މި ހިސާބަށް ވަޑައިގަންނަވަން ދެން ވެސް އެއްވެސް ކަހަލަ އެބޭފުޅާ ނުރައްކަލެއް އޮތިއްޔާމު އެކަމެއް އޮތްކަމަށް ވެސް މި ބުނަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ އެކަހަލަ އެއްވެސް މަންޒަރެއް، އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުންނަށް އެދުވަހު ފާހަގަކުރެވޭކަށް ނެތޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.